వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఏంటి మా అక్క కనబడకుండా మళ్ళీ మేము కనిపిస్తున్నాం అనుకుంటున్నారా? మనం చేసిన ప్రాంక్ అయితే మంచి రెస్పాన్స్ వచ్చిందనమాట. వ్యూస్ కూడా చాలా మంచిగా వచ్చినాయి. సో అందుకని మళ్ళీ ఒక చిన్న ప్రాంక్ అయితే వచ్చేసాము. మనమైతే 1K సబ్స్క్రైబర్స్ కి దగ్గరలో ఉన్నాము. ప్లీజ్ గైస్ 1K సబ్స్క్రైబర్స్ చేసేయండి అండ్ 1K లైక్స్ కూడా ఇచ్చేయండి ఈ వీడియోకి, మర్చిపోకండి. వాళ్ళు ఖచ్చితంగా చేస్తారక్క. మన సబ్స్క్రైబర్స్ ఖచ్చితంగా చేస్తార నమ్మకం మాకుంది. సో లెట్స్ గో. వావ్, జ్యూస్ ప్రాంక్ చేస్తున్నాం అనమాట. అంటే జస్ట్ వాటర్ లో చిల్లీ పౌడర్ అండ్ టర్నిక్ పౌడర్ వేస్తున్నాం అనమాట. సో అదైతే కొంచెం ఆరెంజ్ జ్యూస్ లాగా కనబడింది కాబట్టి మా అక్క ప్రాంక్ చూద్దాం. అసలు ఎక్స్ప్రెషన్స్ అయితే చాలా బాగుంటాయి. మై గాడ్, ఇంత కారం వేస్తున్నాం. ఉప్పు కూడా కొంచెమే. ఇప్పుడైతే రెడీ అయిపోయింది. జ్యూస్ అయితే చాలా బాగుంది. అస్సలు బాగా కారం చాలా ఉంది.